శ్రీనివాసుడు వనమును చేరి పొలములనున్న నీటిని తాకి చెట్టు నీళ్ళలో చేరలు కేరి అందమైన గోపులలోను ప్రసన్నైన కళ్ళతోను పక్షుల కూతల సవ్వరితోను శృంగార మనమే కనువిందాయే. శ్రీనివాసు పద్మావతి చూస్తారు శృంగారమనమున ఆడుతూ పాడుతూ ఆనందముతో వికరించే కన్యల అందల సౌబడి వింటు చెంగున స్వామే శుక్రల మధ్య చంద్రునిలాగా పద్మావతినే చూచెనుగా అడుగును వేసి పద్మావతి ఎదుటను నిలిచెనుగా ఎన్నడు చూడని యువకుని చూసి కంటల పాటే చెందెనుగా చెలిట తెల తాటకు చేరి చెరతలాడు చూసెనుగా. ఎందుకంటే శ్రీనివాసు వెళ్ళిపోమ్మాటి ఎవరు నీవు ఇటు వచ్చింది పర పురుషులు మీరు రాధవదయ్యా వచ్చిన వారిని అలరిపోము రాజే నిన్ను చూసిన ఎడల కొరపే నీకు వేయు కదయ్యా రాజకన్యను చూడగలరు తెలియక నీకు వచ్చినాడవు. శ్రీనివాసు పద్మాత్ముడు స్వామి చిరునవ్వులనే చిందించే శ్రీనివాసుడు అందరూ నన్ను చిరునన్నవి నవ్వులేరు అందరిలో నా చక్కర ఉన్న కన్యక ఎదుటని తానిలచి చూడ చక్కని అందము కలిగిన సుందరాంగి ఎవరికి నీవు నిన్నే చూసిన తరుణములోన నామని ప్రేమతో నిన్నెనుగా నాగోదయేశ్వరి నీవేనంటూ ప్రేమతో స్వామి పలికెనుగా పద్మావతి శ్రీనివాసు పుత్రిక నేను పద్మావతి అని అంజులు నన్ను చూడగ నీవు పోయవాడము ఇటుల పలుకుట భావ్యము కాదు. శ్రీనివాసు పద్మావతితో అన్నది నాకు లేదు నన్ను మతములు జమునా